캠핑 자석 훅을 찾고 계신가요? 이문 후크 위의 삼각형 옷 가방용 후크는 강력한 탄소강 소재로 만들어져 튼튼하고 내구성이 뛰어나며 6개의 후크가 있어 다양한 물품을 깔끔하게 정리할 수 있습니다. 욕실이나 주방 도어에 쉽게 부착되어 공간 활용도를 높여주며 무거운 물건도 안정적으로 걸 수 있어 실용적입니다. 깔끔한 디자인과 견고한 구조로 오랫동안 사용할 수 있어 캠핑이나 집안 곳곳에서 편리함을 선사하는 최고의 선택입니다. 지금 바로 활용해보세요. 제품의 자세한 정보 링크는 영상 하단 더보기 또는 고정 댓글에 남겨두었으니 구매를 원하시는 분들은 확인해 보시기 바랍니다. 끝까지 시청해주셔서 감사합니다.